ఎంతసేపు మనం కలిసి ఉందామని నేను అనుకోవడం తప్ప నువ్వు అస్సలు అనుకోవడం లేదు. నీకు నా ప్రేమ అర్థం కావడం లేదు, నేనే అర్థం కావడం లేదు, నాకు అర్థం కావడం లేదు. నువ్వు చూపించే ద్వేషంలో కూడా నేను నీ ప్రేమనే వెతుక్కుంటున్నాను. నేను చూపించే కేరింగ్లో నీకు నా ప్రేమ కనబడలేదా? నా లైఫ్లో నేనంటూ లేను, నా లైఫ్ అంతా నువ్వే ఉన్నావు. నా మైండ్లో నా ఆలోచనలు అంటూ ఏవీ లేవు. నా మైండ్ అంతా నీ ఆలోచనలే ఉన్నాయి. నాకంటూ ప్రత్యేకమైన సంతోషాలు అవసరం లేదు. నేను నీ సంతోషంలోనే నా సంతోషం వెతుక్కుంటాను. నన్ను బాధ పెట్టడానికి నువ్వు ఏవోవో పెద్ద ప్రయత్నాలు చేయాల్సిన అవసరం లేదు. కోపంగా చూసే నీకు అనుసైగా చాలు. నన్ను చంపడానికి నువ్వు కత్తులు వాడాల్సిన అవసరం లేదు. నీ నుంచి కొంచెం దూరం పెట్టినా చాలు. ఆ దూరాన్ని తట్టుకోలేక నేనే చచ్చిపోతాను. నేను ఏడిస్తే చూడలేను అని చెప్పావు, కానీ జీవితం మొత్తం ఏడ్చినా తీరని బాధని ఇచ్చి దూరం అయ్యావు. అక్కడ ఇంకొకరితో ఆనందంగా ఉండడం చూసి నవ్వాలో, ఇక్కడ నాతో లేవని ఎడవాలో అర్థం కావడం లేదు. నా మనసు బాధను చూసిన నా మైండ్ నా మనసుతో ఇలా అంటోంది, నువ్వు తన గురించి రోజంతా బాధపడుతూ ఉంటావు కదా, అక్కడ తను నీకోసం రోజులో ఒక్కసారైనా ఆలోచిస్తాడు అని అనుకుంటున్నావా? అసలు ఆలోచించడు. నిన్ను తను మర్చిపోయి చాలా రోజులవుతుంది. అసలు నువ్వనేదానివి తన గతంలో ఉన్నావని, ఇంకా ఈ భూమి మీద తననే ప్రేమిస్తూ తన గురించే ఆలోచిస్తూ ఉంటావని కూడా తనకు తెలియడం లేదని అంటుంది. అప్పుడు నా మనసు ఏమంటుందో తెలుసా? నేను తనని ఎంత నమ్మానో తను నన్ను అంత మోసం చేశాడు. నేను తనని ఎంత ప్రేమించానో తను నన్ను అంత దూరం పెట్టాడు. అయినా సరే బాధను భరిస్తూ తననే నమ్మాలి అని అనుకుంటున్నాను, తననే ప్రేమించాలి అని అనుకుంటున్నాను. ఎందుకంటే తన మోసం తన దూరం రెండూ కూడా నేను ప్రేమే అనుకుంటున్నాను కాబట్టి.